ކުރަނީ. އެހެންވީމަ މިއާ އެއްވެސް ރިލޭޝަނެއް އޮވޭތޯ ކުދިންގެ ލެންގުއޭޖް އެކުއިޒިޝަން ނޫނީ ވާހަކަ ދެއްކުމުގެ ސްޕީޑާ މިއާ ބެހޭ ގޮތުން ކޮބާތޯ ތިބޭފުޅުންގެ އެޑްވައިސްއަކީ ނޫނީ ހިޔާލަކީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ދެއްތޯ. އެމެރިކަން އެކަޑަމީ އޮފް ޕީޑިއެޓްރިކްސުން މިއޮންނަނީ ކަނޑައަޅާފަ ސްކްރީން ދެއްކުމުގެ ވަކި މިންގަނޑުތަކެއް ކުދިންނަށް. މީގަ 2 އަހަރުން ދަށުގެ ކުދިންނަށް ސްކްރީން ނުދެއްކުން. ހަމަ އެއްވެސް ހާލެއްގަ ސްކްރީން ނުދެއްކުން. ދެން އެއަށްވުރެ ތަންކޮޅެއް ބޮޑުވީމަ މީހެއްގެ މޫނު ނޫނީ މިސާލަކަށް މާމަޔާ ވީޑިއޯ ކޯލެއް ނަގަން އެ ދައްކާ ދެއްކުން ފިޔަވާ ސްކްރީން ނުދައްކާށޭ. އެކަމަ އަޅުމެންނަށް މިވާގޮތަކީ ކާންދެވެނީ ވެސް ކޮންމެސް ކާޓޫނެއް އަޅުވައިގެން. މަންމަ ގޭގަ ބިޒީ ވީމަ ވެސް ކޮންމެސް އެއްޗެއް އަޅުވާފަ ބައިންދަން މި ޖެހެނީ. އެހެންވީމަ އެޑިއުކޭޝަނަލް އެއްޗެހި ނުދައްކާށެކޭ ނޫން. އެހެންނަމަވެސް ސޯޝަލް މީޑިއާގަ ކުދިންނަށް ދެން ސްކްރީންގަ ދެއްތޯ މި ދެވޭ ވަގުތުކޮޅުތަކަކީ އެހެން މީހުންނާ މުއާމަލާތް ކުރަން އެކުދިންނަށް ލިބޭ ފުރުސަތެއް ގެއްލޭ ވަގުތުތަކެއް. އަޅުމެން ބޮޑެތިވެގެން އައިރު އަޅުމެން މި ބޮޑެތިވަނީ އާންޓީސްމެންގެ އެކީގަ އެއްގޭގެ ތެރޭގަ އެހެން ކުދިންނާ އެއްކޮށް. އަޅުމެންނަށް ވަރަށް ވަގުތު ލިބޭ ދެއްތޯ އޭރުގަ. ބޮޑެތިވެގެން އައިރުގަ އަޅުމެން އެއްގެ ކުދިން ބޮޑެތިވެގެން އައިރު އެންމެ ފްލެޓެއްގެ އެންމެ ކުއްޖަކު މި ބޮޑުވަނީ. އެކަމަ އަޅުމެންނަށް އެ ވަގުތު ކުދިންނަށް ނުދެވޭ ކަމުގަ ވެއްޖާ، އެ ކުދިންގެ ޅަފަތުގަ 6 މަހުގަ، 7 މަހުގަ ކުދިންނާ އެއްކޮށް ވާހަކަ ދައްކާލާ، ކުދިންނާ އެއްކޮށް ފެންވަރުވާ ގަޑީގަ ނަމަވެސް ކުޅެލާ، އެ ކުދިންނަށް ގޭތެރޭގެ ހުރި އެއްޗިތައް ދައްކާ، އެ ބަސްތައް ދަސްކޮށްދޭ މަސައްކަތް ނުކުރެވެންޏާ، އިރުއޮއްސޭ ގަޑީގަ، ނިންދަވާ ގަޑީގަ، ކޮންމެ ލަވައެއް ކިޔާލާ، ނޫނިޔާ ފޮތެއް ކިޔާލަދީ، އެ އުމުރު ފުރަޔަކަށް ދާވަރަކަށް އެކުދިންނާ ގުޅޭ ކަހަލަ ހަރަކާތްތަކެއް ގޭތެރޭގަ ހިނގާ އަޅުމެންނަށް ވަގުތު ނުވާ ކަމުގަ ވެއްޖިއްޔާމު، ކުދިންނަށް ވަރަށް ބޮޑެތި އެއްޗިތަކެއް ގެއްލިގެން މިދަނީ. އެހެންމަ، މީގަ ތި ވިދާޅުވިހެން އައިޑެންޓިފިކޭޝަނެއް ނޫން މުހިންމީ. އެހެންނަމަވެސް ކުދިންނަށް ކޮށްދެވޭ ކަންތައްތައް އިތުރު ކުރުން މީގަ މުހިންމީ. ކުއްޖާ ފަސް ޖެހޭ ކަމަށް ވެއްޖިއްޔާ، ވާހަކަ ދެއްކުމުގެ އިޝޫޒެއް އުޅޭ ކަމުގަ ވެއްޖިއްޔާމު، ހަމަ މަންމަ ގޭތެރޭގަ ރޭޑިއޯއެއް އަޅުގަނޑު އާންމުކޮށް މި ކްލިނިކްގަސް މި ޕޭރެންޓުންނަށް ކިޔާދޭ ރޭޑިއޯއެއްހެން ކުރަމުންދާ ކަންތައް އެކްޝަންއަށް ގެންނާށޭ. ކުއްޖާ ވަކި ކަމަކަށް އެދެންދެން ހަމަ ޕްރޮމްޕްޓް ކުރާށޭ. ހަމަ އިނގިލި ދިއްކުރާއިރަށް އެ އެއްޗެއް ދިނުމުގެ ބަދަލުގަ ފަސޭހަކޮށްލާ، އެ ކޯޗެއްހޭ ފެން ދޯއޭ، ފެން ބޭނުން ދޯއޭ. ހަމަ އެގޮތަށް މިހެން ސުވާލު ކޮށްގެން، ޕްރޮމްޕްޓް ކޮށްގެން އެ ލެންގުއޭޖް ހަމަ މިހެން އެބްޒޯބް ކުރާނެ ކޮންމެސް ވަރަކަށް ކުދިން ދެއްތޯ އެބްޒޯބް ކުރާ ވަރަށް. ދެން ގޭތެރޭގަ ތިމަންނަ ކުރާ ކަންތައް މިސާލަކަށް ހިނގާށޭ ފެން އަޅާލަމާ. މިއަދު ހާދަ ބާރަށޭ އިސްކުރު ދޫކޮށްލެވުނީ މި. އެހެންވީމަ ބާރަށް ދޫކުރުން، އިސްކުރު ދޫކުރުން، ފެން، މި ހުރިހާ ބަސްތައް އެބަ އެކްސްޕޯޒް ވޭ. އެހެންވީމަ މަންމަވެސް އަވަސްކޮށްލާ ފެން އަޅާދީފަ ފެންތަށި ގެނެސް ބައިންދާދީމަކާ އަދި ކަމަކު ނުދޭ. އެހެންވީމަ އުނދަގުލެއް ހުރި ކުއްޖެއް ވެއްޖިއްޔާމު އިތުރު އެހީތަކަށް އެ މަންމަގެ ފަރާތުން ނޫނީ ބައްޕަގެ ފަރާތުން އެބަ ޖެހޭ އެހީތައް ލިބެން. ފެމިލީ ތެރެއިން އެބަ ޖެހޭ މި އިންޓަވެންޝަނެއް އަޅުމެން ދެން ރަސްމީކޮށް އިންޓަވެންޝަނެއް ނުކިޔަކަސް މި ކުރަންޖެހޭ ކަންތައްތައް ލަސްވާ ކަމަށް ފާހަގަ ކުރެވިއްޖިއްޔާމު ދެއްތޯ. އެހެންވީމަ، ވިދާޅުވިހެން ގްރޭޑް ސްކޫލަށް ދިއުމުގެ ކުރިން ދެއްތޯ މި އެކްޝަނެއް މި ނަގަން މި ޖެހެނީ. އަދި ޕްލޭ ސްކޫލަށް ދިއުމުގެ މާކުރިން މަންމަ ކާރީ، ބައްޕަ ކާރީ ދަރިފުޅު މި ހުންނަނީ. އެހެންވީމަ، ރެކޮގްނައިޒް ކުރެވޭ އެންމެ މުހިއްމު، އެންމެ ބޮޑު ޒިންމާ، ފަރުދީ ޒިންމާ މި އޮންނަނީ ޕޭރެންޓް އަތުގަ. ވަގުތުވެސް މި ހޭދަ ކުރެވެނީ ޕޭރެންޓާ އެއްކޮށް. އެހެންވީމަ، މިހާރު ހުރި މަސްއޫލިއްޔަތުތަކުން ވަޒީފާ އަދާކުރަން ޖެހޭ، ގޭތެރެ ބަލަހައްޓަން ޖެހޭ، ގޭތެރޭގަ ދެން ތިބި މީހުން ބަލަހައްޓަން ޖެހޭ، ދަރިފުޅުން ވެސް ބަލަހައްޓަން ޖެހޭ، އަދި އިތުރަށް ކުދިން ތިބިއްޔާ އެކުދިން ވެސް ބަލަހައްޓަން ޖެހޭ. މި ހުރިހާ ކަމެއްގެ އިތުރުން މިކަން ދިމާވީމަ ވަރަށް ބޮޑު ލޯޑަކަށް ވާނެ. އެހެން ނަމަވެސް، މި ކަމެއް ހުރިކަން ފުރަތަމަ ގަބޫލު ކުރެވޭ އިރު އޭތި ޑިނައި ނުކޮށް، ކުރެވެން ހުރި ކަމެއް ވެއްޖިއްޔާމު އެހީތެރިކަން އެހެން ފަރާތްތަކުން ވެސް ހޯދައިގެން ފެއްޓުން މި އާލީ ސައިންސްތަކު ތެރޭގަ އާލީ އިންޓަވެންޝަންގެ ވެސް މާ ކުރިން ދޭންޖެހޭ އިންޓަވެންޝަންސް. ޕްރޮފެޝަނަލް ހެލްޕް ލިބޭނެ ރާއްޖޭގަ މަދު އުނދަގޫ. އެހެންނަމަވެސް ހަމަ ނެޓުން ބަލައިގެން، ވީޑިއޯ، ޔޫޓިއުބުން ބަލައިގެން ހަމަ ދަސްކުރެވޭނެ ބައިވަރު ކަންތައް ހުންނާނެ ކުއްޖަކަށް އެހީތެރިވާން. ވަރަށް އަނެއް އަގުހުރި މައުލޫމާތެއް ތި ދެއްވީ އިނގޭތޯ. އަނެއް ވަރަށް ބެލެނިވެރިން ވެސް ވަރަށް ކަންބޮޑުވާ ކަމެއް. އެކަމަކު ހަމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ވެސް އަތްބެނިފަވާ ކަމެއްގެ ވާހަކަ ތި ދެންނެވީ. ސޯޝަލް މީޑިއާއަކީ މިހާރު ހަމަ ކުދިންނަށް ވަރަށް ބޮޑަށް އެކްސްޕޯޒް ވެފަ ހުންނަ، މި އެކި ކަހަލަ ގޮތްގޮތުން ވަސީލަތްތަކުން ފެނޭ. އަޅުގަނޑުމެންގެ ފަރާތުން، ބެލެނިވެރިން ފަރާތުން ވެސް ނޫނީ ސީދާ ކުދިންނަށް ވެސް އިނދޭ ޑެޑިކޭޓެޑް ޑިވައިސަސް ދެއްތޯ. ދެން އެކަމް ތި ދެންނެވި ގޮތުން ކުދިންގެ މާހައުލު ވަރަށް ވެސް މުހިއްމުވޭ. އެ ލެންގުއޭޖް، މި ކުޑައިރު އެ ބޭނުންވާ ބަސްތައް ދެނެގަނެ ދަސްވުމާ އަދި ހާއްސަކޮށް މައިންބަފައިންނާ އަދި އާއިލާގެ އެހެން މީހުންނާއެކީ އެ މުއާމަލާތް ކުރުމުގެ ތެރޭގަ ދަސްވާ ދަސްވުން އަޑު އިވިގެންނާ އެ ބަސްތައް ރިޕީޓް ކޮށްގެން. އެހެން އެއަށް ފުރުސަތު ދިނުމުގެ މުހިއްމު ވާހަކަ ތި ދެންނެވި ދެއްތޯ. ޝަހުރު ބޭނުންތޯ އެއަށް އިތުރު ކޮށްލާފަ ސައިކޮލޮޖިސްޓެއްގެ ހައިސިއްޔަތުން ގޭތެރޭގަ ތިގޮތަށް ކުރެވޭނެ ކަންތައްތައް އަޅުންމެންނަށް އެ އާލީ ސައިންސް މިޓިގޭޓް ކުރުމަށްޓަކާ ނޫނީ އޭގެން އިތުރަށް އަޅުންމެންނަށް. އާދެ، މި ޑޮކްޓަރ ފާހަގަ ކުރެއްވި ގޮތަށް ހަމަ މި ސްކްރީން ޓައިމް ވީހާވެސް ލިމިޓް ކޮށްގެން އެންމެ ޅަފަތުގަ އެންމެ މުހިއްމު މިވަނީ ބެލެނިވެރިންގެ ދައުރު. ބެލެނިވެރިން އެ ކުދިންނާއެކު އެ ހޭދަކުރާ ވަގުތުގެ މުހިއްމުކަން، އެ ބެލެނިވެރިން ކުދިންނާ އިންޓަރެކްޓް ކުރާ ގޮތުގެ މުހިއްމުކަން. ދެން އޭގެ އިތުރުން މި ސްކޫލް ފެށުނީމަ ވެސް ނޫނީ މިހާރު 2.5، 2 އިޔާސްގެ އެބަ ސްކޫލް، ގިނަ ކުދިން ހަމަ ސްކޫލް ފަށާ. އެ ފަށާ އުމުރުގަ ވެސް އެކަލަ އެޑިއުކޭޝަނަލް ބައެއް ކަންތައްތައް އެހެން ކުރިކަމުގަ ވިޔަސް، ގިނަ ވަގުތު ހަމަ މުހިއްމުވާނީ އިތުރު އެހެން ކަންތައްތަކުގައި. މަންމަ މިސާލަކަށް ނޫނީ ބައްޕަ ވެސް ދަރިފުޅާ އެއްކޮށް ކޮންމެސް ކުޅިވަރެއް ކުޅެލަން، ކޮންމެސް އެއްޗެއް ކައްކާ ކުޅިވަރު ނޫނީ ޝޮޕިން ނޫނީ ކަހަލަ ކޮންމެސް ކުޅިވަރެއް ވެސް ރަނގަޅޭ. މިހެން ގޭތެރޭގައި އެހެން ކަންތައްތައް ކުރާ އިރުގަ ހަމަ ވީހާވެސް ގިނަ ވާހަކަ ދައްކާ، މި އަދި ހާއްސަކޮށް ކަމެއް ފާހަގަ ކުރެވޭ ނަމަ، މިސާލަކަށް ހަތަރު ކަޅި ހަމަ ނުކުރަނީ، ނޫނީ އެ ނަމުން ގޮވާލީމަ އަޅާ ނުލަނީ، މި ކަހަލަ ކަންތައްތައް ފާހަގަވާ ނަމަ، ކައިރިއަށް ގޮއްސަ މި ނޫނީ އަނެއް ހަތަރު ކަޅި ހަމަ ކުރޭތޯ އައި ކޮންޓެކްޓް ލެވެލްއަށް ކޮންމެސް އެއްޗެއް ދިއްކޮށްލާފަ ކުއްޖާ ހަތަރު ކަޅި ހަމަ ކުރޭތޯ މަސައްކަތް ކުރުން. ކޮށްފަ އެ ބުނާ އެއްޗެއް ބުނުން. ކުއްޖާ ނުބަލާ ހުއްޓާ މަންމަ ހަމަ އެއްޗެކޭ ބުންޏަކަސް އެ ކުއްޖަކު އެ އިންސްޓްރަކްޝަންއަކަށް ފޮލޯއެއް ނުކުރާނެ. އެކަމް ހަތަރު ކަޅި ހަމަ ކޮށްފަ ކުއްޖާގެ ސަމާލުކަން ހޯދާފައި ބެލެނިވެރިން ވެސް އެ ކުރިއަށް ގެންދަން ވާނީ ކުއްޖާޔާ މުއާމަލާތް ކުރުން. ތެންކް ޔޫ އިނގޭތޯ ޝަހުރު. ހަމަ ވަރަށް ރަނގަޅު ޓިޕްސް ތި ދެންނެވީ. އަޅުން ހިތަށް އަރާ މި ތިކަހަލަ މި ބުނި ކަމެއް އެކްސްޕީރިއެންސް ކުރަމުންދާ ބެލެނިވެރިޔަކަށް ވަރަށް މި ވިސްނާލަން ޖެހޭ އެ ބޭފުޅުންނަށް އަންނަ ޕްރެޝަރ ވެސް ދެއްތޯ. އެހެންމަ އަޅުންމެން މި މުޖްތަމަޢުގަ ވިސްނާލަން ޖެހޭ ކަމެއް މި ބެލެނިވެރިންނަށް އަޅުންމެންގެ ފަރާތުން އެހެން މީހުންގެ ފަރާތުން ދެވޭ އެހީތެރިކަން. އެއީ ވަރަށްވެސް ހަމަ ސްޓްރެސްފުލް ސިޓުއޭޝަންގަ އުޅޭ ޕޭރެންޓުން އެބަ އުޅޭ. އެހެންމަ އެ ބޭފުޅުންނަށް ހަމަ ކޮންމެ ދުވަހަކު މި އެ ކުރަންޖެހޭ ކަންތައްތައް ހަމަ އާދަވެގެން ކުރަންޖެހޭ ކަންތައްތައް އެބަ ހުރޭ ހަމަ ޑޭ އިން ޑޭ އައުޓް. އެހެންމަ އަޅުންމެން އެންމެން ވެސް އެކަމުގަ ވަރަށް ބޮޑަށް އެބަ އަނެއް އެ ކެއާ ގިވާސްއަށް އަޅުންމެން ފަރާތުން ބޭނުންވޭ އެހީތެރިކަން. އެކަން އަޅުން ފާހަގަކޮށްލަން. ދެން އަޅުން މި ރައުނާޔަށް ސުވާލު ކޮށްލާނަން، ޓީޗަރެއްގެ ހައިސިއްޔަތުން އަދި ޕްރީ ސްކޫލާ އާލީ މި ޕްރައިމަރީ ގްރޭޑްތަކުގަވެސް މިކަހަލަ ތިބޭފުޅުން ހަމަ ދެންމެ ހާއްސަކޮށް ރައުނާ ފާހަގަކުރެއްވި ބައެއް ކަންތައްތައް ކްލާސްރޫމްގަ ފާހަގަވުމަށްފަހު ދެން ކިހިނެއްތޯ ތިބޭފުޅުން ބައްޓަން ކުރަނީ ލާނިން ސްޓްރެޓެޖީސް އެ ކުއްޖާޔަށްޓަކާ އެ ކްލާސްރޫމްގަ އެ ކުއްޖާގެ ފަރާތުން އުނގެނުމުގެ އެ މި ލަނޑުދަނޑިތައް ހާސިލުވުމަށްޓަކާ ކޮން ކަންތައްތަކެއްތޯ ކުރެވޭނީ ނޫނީ ކުރަނީ؟ އަޅުމެން ކްލާސް ތެރޭގަ ފުރަތަމަ ދެނެގަންނާނީ އެ ކުއްޖެއްގެ ލާނިން ސްޓައިލްސް. ސޯ، އެ ކުއްޖަކީ ކޮން ގޮތަކަށް ދަސްކުރާ ކުއްޖެއްތޯ ބަލާލާފަ، ދެން އެ ކުއްޖަކަށް އެންމެ ރަނގަޅު އުކުޅުތަކަކީ ކޮބައިތޯ. އެގޮތުން މިސާލަކަށް ފިލާވަޅު ދޭ އިރުގަ އަޅުމެން ބަލާނެ ފިލާވަޅު ދޭ އިރުގަ ފިލާވަޅުގެ އިރުޝާދު ވީހާވެސް ތިލަކޮށް ކުއްޖާޔަށް ދޭހަވާނެ ކަހަލަ ގޮތަކަށް، އެހާ ފުންކޮށް ވިސްނަން ނުޖެހޭ ކަހަލަ ގޮތަކަށް ކުދި ކުދި ބްރޭކްސް، މިސާލަކަށް ފުރަތަމަ މިކަން ކޮށްލާފަ، ދެން މިކަން ކޮށްލާފަ، ދެން މިކަން ކޮށްލާ، ސޯ ސްޓެޕް ބައި ސްޓެޕަށް ބަހާލައިގެން އެކަހަލަ އިރުޝާދުތައް ދިނުން. ހަމައެއާއެކީގަ ކުދިން ބައެއްފަހަރަށް ވަރަށް ގިނަ ކުދިންނަކީ ތެދުވެލަން ބޭނުންވާ ކުދިން. ކްލާސްރޫމް ތެރޭގަ އެހާ ގިނައިރު އިންނަންވީމަކާ އެހާ ބޭނުމެއް ނުވާނެ. އަދި އަމްދުން ލިޔާ މަސައްކަތް ކުރާކަށް އެއްގޮތަކަށް ގިނަ ކުދިންނެއް ބޭނުމެއް ނުވާނެ. އެހެންމަ އެ ކުދިންނަށް އެބަ ދޭންޖެހޭ ފުރުސަތު ކްލާސްރޫމް ތެރޭގަވެސް އެހެން ކުދިންނަށް އުނދަގޫ ނުވާ ކަހަލަ ގޮތަކަށް އެއްބަސްވުމެއްގެ ދަށުން ވިޔަސް ކުޑަކުޑަކޮށް ހިނގާލާ ނޫނިޔާމު އެހެން ކުއްޖަކަށް އުނދަގޫ ނުވާ ކަހަލަ ގޮތަކަށް ހިނގާލާފަ، ދެން އަލުން އައިސް އެ ކުއްޖެއްގެ ފިލާވަޅު ކޮންޓިނިއު ކޮށްލިޔަސް އެ މައްސަލައެއް ނޫން ކަމަށް. ދެން ހަމަ އެއާއެކީގަ އެކަލަ މި ގިނަ ކުދިންނަށް އެ އެޓެންޝަން ދަމަހައްޓަން ނޫނިޔާމުން ވަރަށް ގިނަ ކުދިންނަކީ ވަކި އެއްޗަކަށް މި ޝައުގުވެރިކަން ހުންނަ ކުދިން. މިސާލަކަށް، ޕެންގުއިންނަށް ޝައުގުވެރިކަން ހުރެދާނެ ބައެއް ކުދިންގެ. އެހެން ކަމަށް ވެއްޖިޔާމުން އަޅުމެން އެ ކުދިންނަށް ދޭހައެއް ނޫނިޔާމުން އެކަހަލަ ފިލާވަޅެއް ކުރިއަށް ގެންދާ އިރުގަ އެ ކުއްޖާގެ އެ ޝައުގު ހުރި އެއްޗަކަށް އެ އެއްޗެއް ހިމަނައިގެން އެ ފިލާވަޅެއް ކުރިއަށް ގެންދެވިދާނެ. އޭރަށް އެއްކަލަ ކުއްޖާގެ ސަމާލުކަން ލިބޭލެއް ތަންކޮޅެއް ބޮޑުވާނެ. ހަމަ އެއާއެކީގަ ދެ ފިލާވަޅު ދޭތެރޭ މި އަންނަނީ ޓްރާންސިޝަން ޕީރިއަޑެއް މި އަންނަނީ. އެއީ އާންމުކޮށް ޓްރާންސިޝަންސްއަކީ މި ކުދިންގެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ބައެއް ކުދިންގެ ފާހަގަ ކުރެވޭނެ، ބައެއް ކުދިން ލައިކް ވާނެ، އަނެއް ބައި ކުދިން ލައިކް ނުވާނެ. އެހެމަ އެ ޓްރާންސިޝަންގެ މި ބިހޭވިއާސް މިނިމައިޒް ކުރުމުގެ ގޮތުން އަޅުމެންނަށް ދެވިދާނެ އެ ކުއްޖަކު ޝައުގުވެރިކަން ހުންނަ ކަހަލަ ކޮންމެސް ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަން. އެ މައްސަލައެއް ނެތް. އެއްކަލަ ފިޖެޓް ޓޯއީއެއް ދީގެން ޕޮޕް ކޮށްލަން ދިނަސް ނޫނިއްޔާމުން އެއްޗެއްގަ ކުލަ ޖައްސާލަން ވިޔަސް ދެން އެ ކުއްޖެއްގެ އެ ޝައުގު ހުންނަ ދިމާލަކުން އެ ޓްރާންސިޝަންއެއް ދެވިދާނެ. އެހެމަ އެއް ފިލާވަޅެއް މާ ގިނަ ވަގުތަށް ދެމިގެން ދާ ކަހަލަ ގޮތަކަށް ނުބަހައްޓާ ކުދިކުދި އެއްޗިހި ކުދިކުދި ގޮތްގޮތަށް ބަހާލައިގެން ދެވިދާނެ. ދެން ސްކޫލްތަކުގަ ވެއްޖިޔާމު ވަކި ތާވަލަކަށް ގިނަ ކަންތައްތައް ކުރިއަށް ދާނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމުން އޭގެން ތާވަލަކަށް، ތާވަލުގަ އެ ކަނޑައަޅާފަ އޮންނަ ގަޑިއަކަށް ބަދަލެއް އަންނަ ކަމަށް ވެއްޖިއްޔާ، އެ ކުދިންނަށް ކުރިޔާލާ އެ ބަދަލުގެ ވާހަކަ ބުނެދޭންވާނެ. އެއީ އެ ގިނަ ކުދިންނަކީ ވަރަށް ބޮޑަށް ރޫޓީން ވެފަ ތިބޭނީ، އެއްވެސް އެއްޗެއް ޗޭންޖް ވެއްޖެ ކަމަށް ވެއްޖިޔާމުން އެ ކުދިންގެ ޓެންޓްރަމްސް އައިސް ދާނެ ހަމަ. އެހެންވީމަ، މިސާލަކަށް އިނގިރޭސި އޮވެފަ، ދިވެހި އޮވެފަ، ދެން އަނެއްކާ ކްރިއޭޓިވް އާޓް އޮންނަ ގަޑީގަ، ކްރިއޭޓިވް އާޓްގެ ބަދަލުގަ ޓީޗަރަކު އެހެން ފިލާވަޅެއް ނަގާ ކަމަށް ވަންޏާމުން އެ ކުއްޖެއްގެ ރުޅި ގަދަވެދާނެ. އޭތި އޮންނަން ވާ ގަޑި ނޫން އެހެން ގަޑިއަކަށް ބަދަލުވީމަ. އެހެމަ އެކަހަލަ އެއްޗިހި ވާނެ، އެކަހަލަ ބަދަލެއް އަންނަ ކަމަށް ވަންޏާމުން ކުރިއަށް ބުނެލަދޭން އެ ކުދިންނަށް. ދެން ވީވަރަކުން އެކަހަލަ ކަންތައްތައް، އެކަހަލަ ބަދަލުތައް މަދުކުރެވޭތޯ ކްލާސްރޫމް ތެރެއިން މަސައްކަތް ކުރަން ވާނެ. ދެން ހަމަ ކްލާސްރޫމްގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ސްކޫލްތަކުގަ ކުރާ ޕްރެކްޓިސްއެއް ކަންނޭނގެ ބަޑީ ޕްރެކްޓިސްއަކީ. ކްލާހުގަ ހުންނާނީ ކޮންމެސް ކަހަލަ ބަޑީއެއް، މާނެ ތަންކޮޅެއް ބޮޑަށް އެ ކަންތައްތައް ދެނެގަނެ، ތަންކޮޅެއް ބޮޑަށް އެ ކަންތައްތައް އެނގޭ ކުއްޖަކު މި އޯޓިޒަމް ހުންނަ ކުއްޖާޔާ އެކީގަ އެޓޭޗް ކޮށްފަ އެ ކުއްޖެއްގެ ބަޑީއެއްގެ ގޮތުގަ. އެހެންމަ ކްލާހުގަ ގިނަ ވަގުތު އެ ކުއްޖަކާ އެއްކޮށް އުޅޭ އިރުގަ އެހީތެރިކަން ފޯރުކޮށްދޭން ކުދިކުދި ކަންތައްތައް ކޮށްލަދޭން ހުންނަ ކުއްޖެއް ބަޑީއަކީ މި. ސޯ، ކްލާސްރޫމްގަ ކުރިއަށް ގެންދެވޭ ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ. ދެން މިހެން ކުޑަކުޑަކޮށް އަނެއް ހީވަނީ މަދު އެއްޗެއް ކަންނޭނގެ ކިޔާލަދެވޭނީ. އެކަމް ވަރަށް ބޭނުންތެރި. އަޅުގަނޑު ހީވަނީ އެހެން މި ފޭސްބުކުން މިސާލަކަށް ޖޮއިން ކުރައްވާ ޓީޗަރެއް އެހެން ރަށެއްގަ ހުރެފަވެސް ހަމަ ވަރަށް މި ވިސްނާލާ އެޕްލައި ކުރެވޭނެ ކަހަލަ ޔޫސްފުލް އިންފޮމޭޝަން ތި ދެއްވީ އިނގޭތޯ. ކްލާސްރޫމްގަ ވަރަށް އެޑަޕްޓް ކޮށްލައިގެން ގެންގުޅެވޭނެ ސްޓްރެޓެޖީސް. އެމަ މި ވަރަށް ޝުކުރިއްޔާ. ދެން އަޅުން ހަމަ އެ ސުވާލާ ގުޅިގެން ޝަހުރު ކާރި އަހާލަން ބޭނުންވަނީ ގޭގަ ބެލެނިވެރިންނަށް މިގޮތަށް ނޫނީ އާއިލާގެ ތެރޭގަ މިގޮތަށް ކޮށްލެވޭނެ ސްޓްރެޓެޖީސް އެބަ ހުރިތޯއޭ ހަމަ އެޑަޕްޓް ކޮށްލައިގެން ކުއްޖާއަށް އެހީވުމަށްޓަކާ. އަދި ދެންމެ ރައުނާ ފާހަގަކުރެއްވި ގޮތަށް މި އެކި ކަހަލަ ޓާސްކްތައް މި ބްރޭކް ޑައުން ކޮށްލައިގެން، އެކި ކަހަލަ ޓާސްކްތައް ބްރޭކް ޑައުން ކޮށްލައިގެން ކުދިންނަށް ދިނުން. އަދި އޭގެ އިތުރުން މިހާރު ސްކޫލް މާހައުލުގަ ހަމަ މި ފޮލޯ ކުރާ ވަރަށް ގިނަ ކަންތައްތަކަކީ ގޭގަވެސް ފޮލޯ ކުރެވިދާނެ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން ވެސް ތެރަޕިސްޓުން ވެސް އަބަދުވެސް މި ދަންނަވަނީ އަބަދުވެސް މި އެ ބޭނުން ކުރާ އެ ގޮތެއް މެދުނުކެނޑި ދިގު މުއްދަތަކަށް އެ ގޮތަކަށް އަމަލު ކުރަމުން ގެންދަވާށޭ. އޭރަށް ހަމަ ބަދަލުތައް ފެންނަމުން ދާނެ. އެހެމަ ތެރަޕީގަ ވިޔަސް، ސްކޫލުގަ ވިޔަސް، ގޭގަ ވިޔަސް، މި ފޮލޯ ކުރާ އެއް ގޮތްތަކެއް އެބަ ފޮލޯ ކުރަން އަސްލު އެބަ ޖެހޭ. އޭރަށް މި ކުދިންގެ މި ރޫޓީން ސެޓް ކުރަން ވެސް އަދި މި ބިހޭވިއާ މޮޑިފިކޭޝަންއަށް ވިޔަސް ނޫނީ އެކި ކަހަލަ އުކުޅުތައް ދަސްކޮށްދިނުމުގަ ވެސް ފަސޭހަތަކެއް އެބަ އާދޭ. އެހެމަ ބެލެނިވެރިންނަށް ވެސް ގޭގަ ހަމަ ރޫޓީނެއް ގޭގަ ޓާސްކްތަކުގެ ތާވަލެއް ހަދާލައިގެން ހަމަ މި އާއްމުކޮށް މި ބައެއް ކުދިންނަށް އުނދަގޫވާނެ އޯޓިޒަމްގެ މި ފެންނަން ނެތިއްޔާމުން ދެއްތޯ. ހަމަ ވިޝުއަލް ޝެޑިއުލް ނޫނީ ވިޝުއަލީ އެ ޕިކްޗާސްތައް ފެންނަ ގޮތަށް ހުރުން ވަރަށް މުހިއްމު. އެ މި އާއްމުކޮށް ހަމަ ސްކޫލްގަ ވެސް ތެރަޕީގަ ވެސް ބޭނުން ކުރާ އެއްޗިހި ހަމަ ގޭގަ ވެސް މި އެއްޗިހި ބޭނުން ކުރީމަ ކުއްޖާގެ ދާ ހުރިހާ މާހައުލެއްގަ މި ވާހަކަ ދެއްކުމުގެ މި ހުނަރު އެބަ އިތުރު ކުރެވިގެން ދެޔޭ. ދެން އޭގެ އިތުރުން އެ ފާހަގަ ކުރެއްވި ގޮތަށް ޓްރާންސިޝަންގަ ޑިފިކަލްޓީ އަންނަންޏާ ގޭގަ ވެސް އޭރަށް ކުއްޖާޔަށް ހަމަ ވިޝުއަލީ ފެންނަން އިންނާނެ. ފުރަތަމަ އިނީ މި ޓާސްކެއް، ދެން އެއާ ޖެހިގެން އިނީ މިވެނި ކަމެކޭ. އެހެންވީމަ އެއްކަލަ ލައިކް ވާ ޓާސްކެއް ފުރަތަމަ އިނދެފަ ދެން އެއާ ޖެހިގެން ލައިކް ނުވާ ޓާސްކެއް އިނަސް ކުއްޖާއަށް އިނގޭ ނޫނީ އެއަށް އެއްވެސް ބަދަލެއް ގެންނަން ޖެހެންޏާމުން ވެސް އޭރަށް ފަސޭހަ ވެގެން ދާނެ. މިހާރު ބޮޑަށް އެއްކަލަ ލައިކް ނުވާ ޓާސްކެއް ފުރަތަމަ އިންނައިރު އެއްކަލަ ތަންކޮޅެއް ބޮޑަށް ބޮޑާ ހަދާލާ އުޅެންޏާ އެ ބަދަލު ކުރަން. ދެން އޭރަށް ކުޑަ ވަގުތުކޮޅަކަށް އެ ޓާސްކު ކުޑަކޮށްލަން ވެސް ފަސޭހަ. އޭރަށް އަވަހަށް އޭތި ނިންމާލާފަ އޭނަ ލައިކް ވާ އެއްޗަކަށް ވެސް ދެވޭނީ އޭރުން. އޭރު އިތުރު ބިހޭވިއާސްތަކެއް ނައިސް ބެލެނިވެރިންނަށް ވެސް މެނޭޖް ކުރެވޭނެ. ދެން އޭގެ އިތުރުން ކުދިންގެ ހުނަރުތައް ހަމަ ކުރިއެރުވުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ކޮންމެ އޯޓިޒަމް ހަމަ ކޮންމެ ކުއްޖެއްގެ ވެސް އެބަ ހުރޭ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެން ދަތިކަމުގަ ވިޔަސް ކޮންމެސް ކަހަލަ ހުނަރެއް. އެހެމަ ކުޑައިރުން ފަށައިގެން ވެސް އެ ކުއްޖެއްގެ އެ މޮޅު ކަމަކަށް ގޭގަ ވިޔަސް މިހެން ކުދިކުދި ތަމްރީނުތައް ދެވެމުން ދަންޏާމުން އެ ކުއްޖާ ބޮޑުވެގެން އަންނައިރު އޭނަގެ އެ ސްކިލް ހުންނާނީ ވަރަށް ރަނގަޅަށް ފުރިހަމަ ނޫނީ ޑެވެލޮޕް ކުރެވިފައޭ. އެހެމަ ސްކިލްސްތައް އަސްލު ބެލެނިވެރިން ދެނެގަނެ އެ ސްކިލްސްތަކަށް ގޭގަ ވެސް ހަމަ މަސައްކަތް ކުރުން ވަރަށް މުހިއްމު. ދެން އޭގެ އިތުރުން މި ސްލީޕް ރޫޓިންއާ، ކެއުމުގެ ރޫޓިންއާ، މިކަހަލަ ކަންތައްތައް ފޮލޯ ކުރުން ހަމަ ވަރަށް މުހިއްމު. ކާންދިނުމުގަ ވެސް ދަތިތައް ހުންނާނެ، ހުރެދާނެ. އޭގެ ތެރޭގަ އެއްކަލަ ލައިކް ވާ ކާއެއްޗެހި ބަހައްޓާފަ ލައިކް ނުވާ ކާއެއްޗެއްސާ އެއްކޮށް މަޑުމަޑުން ކޮމްބައިން ކޮށްގެން ހަމަ ގެންދެވިދާނެ. އެހެމަ މިކަހަލަ ކަންތައްތައް ގޭގަ ވެސް ފޮލޯ ކުރުން ވަރަށް މުހިއްމު އިނގޭތޯ. ތެންކް ޔޫ ޝަހުރު. އަޅުންގެ ދެން އޮތް ސުވާލާ ވަރަށް ގުޅޭ ޕޮއިންޓެއް ތި ދަންނަވާލީ. އަޅުން ޑޮކްޓަރ އިސްމާލަށް އަހާލަން ބޭނުންވީ ކުދިން ބެލެހެއްޓުމާ، ކުދިންނަށް އެކަ މައިންބަފައިންގެ ކުދިން ބޮޑުކުރުމުގަ ބަލަންޖެހޭ ސިއްހީ ކަންތައްތަކާ އަދި ކެއުން ބުއިމާ ނިދުމުގެ ކަންތައްތައް ހުރޭ، އަދި ކޮންމެ ކުއްޖަކަށް ވިޔަސް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް. ދެން ވަކިން އޯޓިޒަމް ކުދިންގެ ބެލެނިވެރިން ވަކިން ވިސްނާލަން ޖެހޭ ކަންތައްތައް އެބަހުރިތޯ ދަސްކުރަން ބައްޓަން ކުރަން ޖެހޭ؟ މިއަށް ބަލާލަދެއްވަފާނަންތޯ މިއަށް؟ ވަރަށް އުނދަގޫ ސުވާލަކަށް ވާނެ. ދެން އަޅުގަނޑަށް ހީވަނީ މި ސުވާލު ފަސޭހަ ކޮށްލަން އަޅުގަނޑު ހަދަން ޖެހޭނެ ގޮތަކީ އޯޓިޒަމް އަކީ ސްޕެކްޓްރަމް އެކޭ. ސްޕެކްޓްރަމްގެ މާނަޔަކީ އަޅުމެން މިސާލަކަށް ބަލަމާ ހިނގާ ކުލަ ބަރިއެއް. އެހެން ފިޔާތޮށި ކުލަ ގަދަ، އަނެއްކޮޅުން ފިޔާތޮށި ކުލަ މަޑު. އިނގޭތޯ؟ ދެން ފިޔާތޮށި ކުލަ ބަލަމާ ހިނގާ މި ކުއްޖެއްގެ ހެދި ބޮޑުވުމުގަ އޭނަގެ ވާހަކަ ދެއްކުމެއް. ދެން ބަލަމާ ހިނގާ ނޫކުލަ. އިނގޭތޯ؟ އަޅުމެން ނޫކުލަ އަތުރާލީ ވަކި އެއް ރޮއްޖަކަށް ނޫން. އެކި ތަންތަނަށް ނޫކުލައިގެ އެކި ޝޭޑްސްތައް މިލީ. ހަމަ އެގޮތަށް ފިޔާތޮށި ކުލަވެސް އެކި ޝޭޑްސްތައް މިލީ. އެހެންވީމަ މިސާލަކަށް ނޫކުލަ މިލީ އަޅުމެން އެކުއްޖާގެ ވިސްނުން ތޫނުފިލިކަމަށް. އެހެންވީމަ ކުލަ ގަދަ، ނޫކުލަ ވަރަށް ގަދަ ޕޮއިންޓެއްގަ އަޅުމެން އިނގިލި ޖައްސާލާއިރުގަ އޭގެ މައްޗަށް ފިޔާތޮށި ކުލަ ވަރަށް މަޑުން އިނދެދާނެ. އޭގެ މާނައަކީ ސްޕީޗްގެ އިޝޫއެއް އެބަހުއްޓޭ. އެކަމު މީނަގެ ވިސްނުން ތޫނުފިލިކަން ވަރަށް ރަނގަޅޭ. ޝަހުރު ދެންމެ އަލި އަޅުވާލާ ކުދިންގެ ސްކިލްސް އެބަ ހުއްޓޭ ބައެއް ކުދިންގެ. އޯޓިޒަމް ކުދިންނަކީ ބައެއް ކުދިންނަކީ ވަރަށް ހަނދާން ގަދަ ކުދިން. އެހެންވީމަ އެއްފަހަރު އެއްޗެއް ފޮޓޯއެއް ފެނުނީމަވެސް އެ ފޮޓޯގެ ހުރިހާ މައުލޫމާތެއް އަޅުމެން 2 މިނެޓެއްހާއިރު ނަގައިގެން އެނަލައިޒް ކުރާ ފޮޓޯ އެކުދިންނަށް ސިކުންތުކޮޅެއް ތެރޭގަ އެނަލައިޒް ކޮށްލެވިދާނެ. އޭގެ ހުރިހާ އެއްޗެއް ދަމައިގަނެވިދާނެ ސިކުނޑި. އެހެންވީމަ މިހާރު ވިސްނުން ތޫނުފިލިކަން އެހެން ވަރަށް ގަދަވި. އެހެންނަމަވެސް ވާހަކަ ދައްކާ އެ ނެގި މައުލޫމާތު ބަހަށް ބަދަލުކޮށްގެން އެހެން މީހެއް ކައިރީގަ އެ މައުލޫމާތު ކިޔާދިނުން އެކުއްޖާއަށް އުނދަގޫވެދާނެ. އެހެންވީމަ މި ކޮމްޕްލެކްސިޓީ މީގެ ތެރޭގަ އެބަހުއްޓޭ. ބައެއް ކުދިންގެ ހަނދާން ގަދަ، ބައެއް ކުދިން ވާހަކަ ވަރަށް ރަނގަޅަށް ދައްކާފަ. އެހެންނަމަވެސް ހަނދާން ތަންކޮޅެއް ބަލި. އެއްޗެހި ދެނެގަތުމުގަ އުނދަގޫތަކެއް ހުރި. އެހެންވީމަ މި ސްޕެކްޓްރަމްއަށް ކުއްޖަކު ފޯލްވާ ހިސާބަކުންނޭ އެކުއްޖަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭނީ. So this becomes a huge challenge for a teacher. އެހެންވީމަ މަންމަޔަކަށް ބައްޕަޔަކަށް އެންމެ އުނދަގޫ ކަމަކަށް ވަނީ މި ދެނެގަނެފަ މިއަށް އަމަލު ކުރަން ފެއްޓުން. ދެން އެބަ ދެކެވޭ ރޫޓީންގެ ވާހަކަ. މީގެ ކޮމަން ކަމަކީ އޯޓިޒަމް ހުރިހާ ކުދިންނަށް ވެސް ރޫޓީނެއް ބޭނުންވޭ. ވިژުއަލީ އެކުދިން ވަރަށް ސްޓްރޯންގް، އެހެން ވިژުއަލީ ވަރަށް ގިނަ ކަންތައް ފެންނަން ހުންނަން ޖެހޭ. މިސާލަކަށް ކުއްޖަކަށް ދަތް އުނގުޅަން ދަސްކޮށްދޭން އަޅުމެން ނުޖެހޭ މާގިނަ ކަންތަކެއް ކުރާކަށް. ބުރުސް ދީފަ ކުރިމަތީ ހުރެގެން ދަތް އުނގުޅީމަ އެންމެ ތުއްތު ކުއްޖާ އިމިޓޭޓް ކުރާނެ، ކޮޕީ ކުރާނެ. ކުނިކަހަން ފިހިގަނޑު ހިފައިގެން ދަނީ ދެއްތޯ ފަހަތުން ހަމަ އެ އުސޫލުން ދަތް އުނގުޅަން ވެސް ދަސްކޮށް. އެކަމު މި ކުދިންނަކަށް އެކަހަލަ ކަންތައް ނަގައެއް ނުގަނެވޭ. ދެން ދެވަނަ ކަމަކަށް ސޯޝަލް ކިއުސް. އަޅުމެން ލޯ އަޅާލީމަ ކުޑަކުދިންނަށް އެބަ އިނގޭ އެބަ އުޅޭކަން މައްސަލައެއް. އެކަމު އޯޓިޒަމް ކުއްޖަކަށް މި ދެނެ ނުގަނެވިދާނެ ދެއްތޯ؟ އެހެންވީމަ ކްލާސް ޓީޗަރަކަށް ހުންނަ މީހާ ނޫނީ މަންމަޔަކު އަދި ލޯ އަޅާލިޔަސް އަދި ބާރަށް ބުންޏަސް އަދި އަތުގަ ހިފިޔަސް އަދި އަންޑަސްޓޭންޑް ނުވެދާނެ އެކުދިން. އެހެންވީމަ މި ހުރިހާ ކަމެއް އެއްކޮށް މިކަމަށް ސަމާލުކަން ދީގެން ކަންތަކެއް ކުރުން، this becomes a big issue. ދެން މިކުދިން އަދި އެބަހުރޭ ސެންސަރީ އިޝޫސްތަކެއް. މިސާލަކަށް އަލި ގަދަވެ. އަޅުގަނޑަށް މިތަން އޯކޭ. އެހެންނަމަވެސް ބައެއް ކުދިންނަށް މީ ހަމަ އޯވަވެލްމިން އައްޔަކަށް ވެދާނެ. މިސާލަކަށް އަޅުގަނޑާ ދިމާލަށް ސޮފްޓް ޓޯއީއެއް އެއްލި އަޅުގަނޑަށް ހިފަން ވަރަށް ފަސޭހަ. އެކަމު އަޅުގަނޑު ބަރު ބޯޅައެއް މީހަކު އެއްލާތަން ފެނުނީމަ އަޅުގަނޑު ޖެހިލުންވާ، ރެކިލަން ބޭނުންވާނެ ދެއްތޯ؟ އެކުދިންނަށްވެސް މިވާގޮތަކީ އެ އަންނަ ސްޓިމިއުލަސް، އެ އަންނަ ކަންތައްތައް، އަޑުގެ ބާރުމިން، އަލީގެ ގަދަކަން މި ކުދިންނަށް ޓޮލަރޭޓް ނުކުރެވި ހިނގައިދާނެ. އެހެންވީމަ ކްލާސްރޫމެއްގެ ތެރޭގަ ވިޔަސް ގޭގެ މާހައުލުގަ ވިޔަސް ވެސް އެހެންވީމަ ގެންގުޅުމުގެ އެބައާދޭ ވަރަށް ގިނަ ތަފާތެއް. އެކަމަކު ކޮމަން ކަންތައްތަކަކަށް މިހުންނަނީ ރޫޓީނަކަށް ކުއްޖާ ފައްތާލައިގެން އެންމެންވެސް އެ ރޫޓީންގެ ތެރޭގަ އެ ކުއްޖާ ގެންގުޅެވޭތޯ ބެލުން. އެއް ކަމަކުން އަނެއް ކަމަކަށް މިސާލަކަށް މިއަދު 5 o'clock ޕާކް ޓައިމް. މާ ދިގުކޮށް ވެސް ނޫން މި ކުދިންނާ ވާހަކަ ދައްކަން މި ޖެހެނީކީ. ސެންޓެންސުން ކޮމްޕްލެކްސް އެއްޗެހި ބުނީމަ އުނދަގޫ. އެހެންވީމަ ގެންގުޅޭ އިރުގަ ޕާކް ޓައިމް 5 o'clock. އެހެންވީމަ ޕާކަށް ދާ ގަޑިކަން އެ ކުއްޖާ ވެސް އިނގޭނެ މާ ކުރިއަށް ތައްޔާރު ވެސް ވާނެ. އެ ކުދިންގެ ވިސްނުން ތޫނުފިލިކަން އަޅުގަނޑުމެން ވަރަށް މާ ކުރީގަ ހުންނާނެ ގިނަ ފަހަރު. ހަނދާން ވެސް އާދަޔާ ޚިލާފަށް ގަދަ ވެސް ވާނެ. އެ ގަޑީގަ ކަމެއް ނުކުރެވިއްޖިއްޔާމު ހިތްހަމަނުޖެހުން ދައްކާނެ. އެ ދައްކާ ދެއްކުމަކީ އަނެއްކާ ގޭތެރޭގެ މުޅި މާހައުލު އެއްކޮށް ޗޭންޖް ވާނެ ކަމެއް. އެހެންވީމަ ކުރީބައިގަ ކަން ނުކުރެވޭ ކަމުގަ ވެއްޖިއްޔާމު ވަގުތު ނުވަންޏާމު ކުރީބައިގެ ވާހަކަ ދައްކާލާ އެހެން އޯލްޓަނޭޓިވްސްތަކެއް ދީ. މިހާރު ގެންގުޅުމުގެ ތެރޭގަ އަންނަން ޖެހޭ ބައެއް ކަހަލަ ކަން. ދެން ޕާކް ޓައިމް ނިމިގެން ކުރަން ޖެހޭ ކަމެއް އޮވެއްޖިއްޔާ މިސާލަކަށް ސްކޫލް ވޯކް ގޭގަ ހަދަން. އެހެން މެތް ޕްރޮބްލަމް. އެހެންވީމަ އޭނަ އެނގެން ޖެހޭނެ ޕާކް ޓައިމް ނިމިގެން މެތް ޕްރޮބްލަމް. ނޫނީ ޕާކް ޓައިމް ޝަވަރ މެތް ޕްރޮބްލަމް. ސޯ، މި ވަރަށް ސިމްޕަލް ޓާމްސްގަ މި ކޮމިއުނިކޭޓް ކުރަން މި ޖެހެނީ. އެހެންވީމަ ދެން ބައެއް ފަހަރަށް އަޅުމެން އެބަ ގެންގުޅޭ ކާޑްސް. ވިޝުއަލް ޝެޑިއުލްގެ މާނަޔަކީ ކާޑެއް ބޭނުން ކުރުން. އެހެންވީމަ އެ ކާޑް ސްކޫލްގަ ވެސް ގެންގުޅޭ، ތެރަޕިސްޓުން ވެސް ގެންގުޅޭ، ގޭގަ ވެސް ގެންގުޅެން ޖެހޭ އެއްޗަކަށް މި ވަނީ. އެހެންވީމަ އެގޮތަށް ކާޑްސްތަކެއް އަތުރާލާފަ ތިމަންނަގެ މަސައްކަތް ހުރީ މިހެންކަން. If you do this, then this is going to happen. އެއީ އިފް ދެން ކާޑް ބޭނުން ކުރުން. ދެން އެގޮތަށް މި އަޅުމެން އެއްޗިތައް އަތުރައިގެން ހަމަ މި ކޮމާންޑްސްތައް އެކުދިންނަށް އިނގޭ މިންވަރަށް ހަމަ ތިލަކޮށްގެން ކޮމްޕްލެކްސް ނުކޮށް، އެބްސްޓްރެކްޓް އެއްޗިހި އެކުދިންނަކަށް އަންޑަސްޓޭންޑެއް ނުވާނެ. މިހާރު މިސާލަކަށް ފިނިފެން ގެނެސްދޭށޭ. They don't know what ފިނިފެން is because އެމީހުންގެ ހުރެދާނެ ސެންސަރީ އިޝޫއެއް. އަޅުގަނޑަށް ފިނި އެއްޗެއް އޭނަ ހަމަ ވަރަށް ރަނގަޅަށް ޓޮލަރޭޓް ކުރެވިދާނެ ހަމަ ވަރަށް ފިނިކަން ވެސް. ހަމަ އައިސް ކިއުބް އަތަށް ލައިގެން އަނގަޔަށް ލައި އަޅުމެންނަށް ނުކުޅަދާނަވާ ހިސާބަށް އެކުދިން އުޅެދާނެ. އެހެންވީމަ ސޯ ދިސް ކައިންޑް އޮފް އެކަލަ މެޝަރއެއް ނުނެގޭ އެއްޗިއްސަށް އެކުދިންނަށް ދާން އުނދަގޫވާނެ. އެހެންނަމަވެސް މެޝަރ ކުރެވޭ އެއްޗިހި އެކުދިންނާ އެއްކޮށް ގެންގުޅުން، ގަޑި ކިޔާފައި ގަޑިއަށް ސަމާލުވުން، ފޮތުގެ ގަނޑު ލިޔާއިރުގަ ހަތަރު ފޮޅުވަތް ހަމަ ދައްކާފަ މި ހަތަރު ފޮޅުވަތް ލިޔަން ޖެހޭކަން. އެގޮތަށް މެޝަރޑް ކަންތައްތަކެއް ގޮތުގަ އެކުދިންނާ އެއްކޮށް ކުރުން. ދެން މީގަ އެންމެ އުނދަގޫ ކަމަކަށް ވަނީ ސްކޫލްގަ ކުރަނީ މިހާރު މިސާލަކަށް ގޯލެއް ނެގީ މެތްގެ ނޫނީ އާންމު ލިޓްރެސީގެ ތެރެއިން އަކުރުތަކެއް ދަސްކޮށްދިނުން. މިސާލަކަށް ޔޫ އަކުރާ ގުޅިފަ ހުންނަ ތިން އަކުރުގެ ބަސްތައް ދަސްކުރަން. އެކަމު ތެރަޕީ ނަގާތަނުން ގެންގުޅެދާނެ އޯ އަކުރާ ގުޅިފަ ހުރި އެއްޗިހިތައް. މި ލިންކު ނެތީމަ ކުއްޖާ މި ވާގޮތަކީ މުޅިން އެކި މާހައުލުތަކަށް ގޮއްސަ މުޅިން އެކަލަ ބައުންސިން އަރައުންޑް މި ވަނީ. ދެއްތޯ؟ އެހެންވީމަ އެ ލިންކް އަންނާނެ ދުވަހަކަށް އަޅުމެން އެބަ ޖެހޭ އެކަން ގެނެވޭނެ ގޮތަކަށް އަޅުމެންގެ ކަންތައް ބައްޓަން ކުރަން ސްކޫލް ވެސް ގޭތެރެ ވެސް. ދެން މަންމަޔަށް މި ވާގޮތަކީ މަންމަ މި ހުންނަނީ ތެރަޕިސްޓާ ސްކޫލާ ދޭތެރޭގަ މެދުގަ ކޮމިއުނިކޭޝަންގެ ހަމައެކަނި ލިންކަކީ ވެސް މި. އެހެންނަމަވެސް މި ލިންކަކީ އަސްލުގަ މި ވަރަށް ވަރުގަދަ ލިންކެއް. އެހެންނަމަވެސް މި ލިންކް ސްކޫލާ ހަމަޔަށް ދާއިރުގަ ވަރަށް ވީކް ވޭ. ތެރަޕިސްޓާ އެއްކޮށް ވަރަށް ވަރުގަދަ ލިންކެއް. އެހެންނަމަވެސް ސްކޫލްގެ މާހައުލުގަ މި ލިންކް ބޭނުން ކުރަން ނޫނިއްޔާ މި ސްކޫލްގެ ތެރޭގަ ހުރި މައުލޫމާތު ތެރަޕިސްޓާ ހަމަޔަށް ގެންނަން، ތެރަޕިސްޓްގެ މައުލޫމާތު ސްކޫލާ ހަމަޔަށް ގެންނަން. This becomes a big challenge. ދެން ކުދިންނަށް ދަސްކޮށްދޭން ޖެހޭ ބައެއް ކަންތައްތައް، ބެލެނިވެރިޔަކު ދަސްކޮށްދޭން ޖެހޭ ކަންތައް އެބަހުރި. އޭގެ ތެރޭގަ ޓޮއިލެޓް ޓްރޭނިން، ސްކޫލާ ހަމަޔަށް ދާން ވާއިރަށް އަމިއްލަ ކައިފަ ތަށި ނަގަން ނޫނީ އަމިއްލަ ސާފުވާން، ގަމީސް މިސާލަކަށް ޓީޝާޓް ބަދަލު ކޮށްލަން، ދެން ދަސްކޮށްދޭން ޖެހޭ ކަމެއް ގޭން ބޭރުގެ ހުރި ނުރައްކާތައް. މިސާލަކަށް ޓްރެފިކް އެކްސިޑެންޓްސްގެ، އަލިފާނުގެ ނުރައްކާ، އިސްތިރީގެ ނުރައްކާ، ކަރަންޓުގެ ނުރައްކާ. އެހެންވީމަ ދަސްކޮށްދޭން މަޖުބޫރު ބައެއް ކަންތައްތައް އެބަހުރި. ދެން މިކަހަލަ ކުޑަ ފޯރަމެއްގަ އަޅުގަނޑު މި ވާހަކަތައް ދިގުކޮށްލައިފިއްޔާމުން ވަރަށް ގިނަ އިރު ނަގާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ނުދަންނަވާނަން ވަކި އޯޓިޒަމް އެކޭ. އެހެންނަމަވެސް ތަފާތު ވިސްނުމެއް ހުރި ކުއްޖެއް، ތަފާތު ތޫނުފިލިކަމެއް ހުރި ކުއްޖަކު، ދެން ﷲ ރަޙްމަތްފުޅާއެކު އަޅުމެންނާ ހަމަޔަށް އައިސްޔާމަ އަޅުމެން އެ ޒިންމާ އަދާކުރުމުގަ ހަމަ އަމިއްލައަށް އުނގެނިގެން މިކަމަށް ކުރިމަތިލައިގެން އެކަން ގަބޫލުކޮށްގެން ކުރިއަށް ގޮސްގެން ހަމަ ވަރަށް ގިނަ ފައިދާތައް ކުދިންނަށް ވާނެ. އާދެ، ތި ދެންނެވި ވާހަކައިން އަޅުގަނޑަށް އިހްސާސްވީ ހަމަ ބައެއް ބެލެނިވެރިންގެ ދެއްތޯ ވަރަށް ޗެލެންޖިން ލައިފާ އެކީގަވެސް ހަމަ އެއް ސަރވިސުން އެއްދޮރުން އަނެއްދޮރަށް ހަމަ ކުދިން ގޮވައިގެން ދާ ބެލެނިވެރިން އެބައުޅޭ ހަމަ މުޅި ދުވަސް އެކަމަށް މި ޑެޑިކޭޓްކޮށް ހުސްކޮށްލައިގެން ދެއްތޯ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ތެންކް ޔޫ، ވަރަށް ޕްރެކްޓިކަލް އިންފޮމޭޝަން ދެއްވައިފި ޑޮކްޓަރ އިސްމާލް. ހަމަ ގޭގަ މި ރޫޓީން އެސްޓެބްލިޝް ކޮށްގެން ހަމަ އެންމެ ފަސޭހައިން އެހެން ކުދިންނަށް ދަސްވާ ކަންތައްތައް އެކަމް ވަކި ގޮތަކަށް ބައްޓަން ކޮށްލީމަ، އޯޓިޒަމް ހުރި ކުދިންނަށް ވެސް ފަސޭހައިން ދަސްވާނެ. އެކި ކަހަލަ ޓޮއިލެޓް ޓްރޭނިންގުން ހަމަ ކެއުމުގެ އާދަތަކުން ވެސް އަދި އަމިއްލަ ނަފްސަށް އަޅާލުމުގެ ކެއާކުރުމުގެ ކަންތައްތައް ވެސް ދެންމެ ފާހަގަކޮށްލައްވައިފި. ދެން އަނެއް އަޅުގަނޑު އަނެއް ހަމަ އަނެއް ސަބްޖެކްޓަށް މިދަނީ އޯޓިޒަމް ހުރި ކުދިންގެ ބެލެނިވެރިން. ދެންމެ ހަމަ ރިޕީޓެޑްލީ އަޅުމެންނަށް ފާހަގަކުރެވުނު ހަމަ މަންމަ ދެއްތޯ، މަންމަގެ ވަރަށް ބޮޑު ބަރޑްނެއް އޮވޭ، ވަރަށް ބޮޑަށް އެ ޒިންމާ ނަގާ މީހެއް މަންމަޔަކީ. އޭގެ އިތުރުން އާއިލާގެ އެހެން މެމްބަރުން ވެސް ތިބޭ. އެހެން އަޅުންމެން ކުއްޖާޔަށް ޝާމިލް، އޯޓިޒަމް ހުންނަ ކުއްޖާޔަށް ޝާމިލް ސޮސައިޓީއެއް ނޫނީ މުޖްތަމައެއް ބިނާ ކުރުމަށާ އަދި އެކުދިންގެ އާއިލާޔާ އެކުދިންގެ ކަންތައްތަކަށް މި އިސްކޮށް އުޅުއްވާ ބޭފުޅުންނަށް ފަސޭހަ ކުރުމަށްޓަކާ އަޅުންމެން މުޖްތަމައުން އަޅުންމެން ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ ހަމަ ކޮންމެ ބޭފުޅަކަސް އަޅުން ހުޅުވާލާނަން މިވަގުތު ޝަހުރުއަށް ހަމަ. އަޅުގަނޑުމެން އާއްމުކޮށް އޯޓިޒަމް ސްޕެކްޓްރަމްއަށް ބަލާލާއިރުގަ އެކި އުމުރުގަ ވެސް އެކި ކަހަލަ ކަންތައްތައް އެބަ ދިމާވޭ. މިސާލަކަށް މި އަޅުގަނޑުގެ މިސާލަކަށް ތެރަޕީއަށް އަންނަ 8 އިޔާ އޯލްޑެއްގެ ވިސްނުމާ 14 އިޔާ އޯލްޑް އޯޓިޒަމް ކުއްޖެއް ނޫނީ. އަދި އޭގަ ވެސް އެބަ ތަފާތުތަކެއް އާދޭ. ވާހަކަ ދެއްކުމުގެ ދަތިތައް ހުންނަ ކުދިންނާ ވާހަކަ ދެއްކުމުގެ ހަމަ ދަތިތަކާ ނުލާ ވަރަށް ފްލުއެންޓްކޮށް ވާހަކަ ދައްކާ ކުދިން. އެހެންވީމަ މި ކުދިން ދުނިޔެ އެއްކަލަ ދެކޭ ގޮތް އެބަ ވަރަށް ތަފާތުވެޔޭ. އެ ކުއްޖެއްގެ އެ ވަގުތެއްގެ އެ މާހައުލުގަ އެ މި ކުރިމަތިވާ ކަންތައްތަކާ މެދު މި ނޫނީ އެކުދިންގެ އޯން އެ ސެލްފް އެވެއާނެސް އިންނަ ގޮތް އެބަ ވަރަށް ތަފާތުވެގެންދޭ. އަޅުގަނޑުމެން ވެސް ދުނިޔޭގެ ކަންތައްތައް މި ދެކޭ ގޮތާ އަދި އެކުދިންގެ ނަޒަރުން މި ކަންތައްތައް މި ފެންނަ ގޮތުގަ އެބަ ހުރޭ ވަރަށް ބޮޑު ތަފާތުތަކެއް. އެހެންވީމަ މި ބޮޑަށް އަޅުގަނޑުމެން ވެސް އެބަ ޖެހެޔޭ އެ ކުދިންގެ ނަޒަރުން ވެސް ވިސްނަން. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ މި ސޮސައިޓީއަށް ވެސް އެއްކަލަ އެ ކުދިންގެ މިކަހަލަ ކަމެއް ވިސްނުން ހަމަ ބުނެފާނެ މިކަހަލަ އެއްޗެއް. އެމީހުންގެ ވިސްނުން ތަފާތު ވީމައި. އެކަމް އެކުދިންގެ އެ ވިސްނުން ބަލައިގަނެ ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ވެސް މުޖްތަމައުގެ އެކި ކަންތައްތައް އަސްލު ހަމަ ކުރެވިދާނެޔޭ. އޭގެ މި އެކުދިން ބަލައިގަނެ، އެކުދިންނަށް އެ ހިތްވަރު ދީ، ސަޕޯޓް ދީ، ބައިވެރިކޮށް، ޝާމިލް ކޮށްގެން ގެންގުޅެވިދާނެ. އެއީ މި ވަޒީފާގެ މާހައުލެއްގަ ކަމުގަ ވިޔަސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މި ކުދިން ތަމްރީނު ކުރެވިއްޖެއްޔާމުން، މި ވަރބަލީ ފްލުއެންޓް ކުއްޖެއް ވިޔަސް، މި ވާހަކަ ދެއްކުމުގަ ދަތިތަކެއް ހުރި ކުއްޖެއް ވިޔަސް، އެ ކުއްޖެއްގެ ގާބިލުކަން ހުރި މިންވަރަކުން ހަމަ މި ވަޒީފާގެ މާހައުލަށް ވެސް ނެރެވިދާނެ. ކުޅުމުގެ ތެރެއަށް ކުޅުންމޮޅު ކުއްޖެއް ވެއްޖެޔާ، ކުޅުމުގެ ތެރެއަށް ވެސް ހަމަ ތަމްރީނުތަކެއް ދީގެން މި މުބާރާތްތަކުގަ ވެސް ބައިވެރިކޮށް ހަމަ ކުރެވިދާނެޔޭ. އެހެންވީމަ މިކުދިންގެ ތަފާތުތަކެއް ހުއްޓަސް އަޅުގަނޑުމެންނޭ މިޖެހެނީ މި ތަފާތުތައް ދެނެގަނެ، އެއަށް ހާއްސަ އެކަށީގެންވާ އެރޭންޖްމަންޓްސްތައް ހަދާދޭން. އެގޮތަށް ހަދާ ދެވިއްޖެއްޔާ މިކުދިންނަކީ ހަމަ މުޖްތަމައުގަ މިހިނގާ ހުރިހާ ކަމެއްގަ ވެސް ބައިވެރި ކުރެވިދާނެ ކުދިން. އަޅުންމެންނޭ ބައްޓަން ވާންވީ ދެއްތޯ؟ އެ ކުދިންނަށްޓަކާ ޔުނިވާސަލީ އަޅުންމެންނޭ މޯ އެކްސެސިބަލް ބަޔަކަށް ވާންވީ. ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. ރައުނާ، މި ސްކޫލްގެ މާހައުލުގަ ކިހިނެއްތޯ އިތުރަށް އަޅުންމެން މި ކޮންޑިއުސިވް އެންވަޔަރަމަންޓެއް ގާއިމް ކުރާނީ؟ ސްކޫލްގެ މާހައުލުގަ އުޅޭއިރުގަ ވެސް ހަމަ އެކޮޅުން އެ ދެންނެވި ގޮތަށް ބަލައިގަތުން މި ކުދިންގެ ތަފާތުތަކާ އެކީ އެ ކުދިން ބަލައިގަތުން އެއީ އެންމެ މުހިއްމު އެއްކަންތައް. ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއްކަން، އެ ކުއްޖެއްގެ ޕަރފޯމަންސް ހުންނާނީ ތަފާތު ގޮތްގޮތަށްކަން، އެކި ކުދިން މޮޅުވާނީ، އެކި ކުދިން ދަށްވާނީ، އެކި ކުދިންނަށް ކުރެވޭނީ އެކި ކަހަލަ ކަންތައްތައް އެކި މިންވަރަށްކަން. އެހެންވީމަ އެކަންތައްތައް ބަލައިގަތުން އެއީ އެންމެ މުހިއްމު އެއްކަންތައް. ދެން ހަމަ އެއާއެކީގަ އަނެއް އަޅުގަނޑަށް ހީވަނީ މިކަހަލަ ކުއްޖެއްގެ ތަފާތު ބަލައިގަނެގެން ސްކޫލް މާހައުލުގަ ކުދިން ގެންގުޅޭ އިރު، އޯޓިޒަމް ހުންނަ ކުދިންނަށް އެކަންޏެއް ވެސް ނޫން ކަންނޭނގެ މި ކަންތައްތަކެއް ދަސްވަމުން މި ދަނީ. އެ ކުދިންނާ އެއްކޮށް އެއް އުމުރުފުރާއެއްގަ އުޅޭ އެހެން ކުދިންނަށް އެބަ ދަސްކޮށްދޭން ޖެހޭ، އެ ކުދިންނަށް އެހީތެރި ވެދޭނީ އެ ކުދިންގެ ލެވަލްއުން ކޮން ގޮތްގޮތަކަށްކަން. ހަމަ އެއާއެކީ އަޅުގަނޑުމެން އެ ކުދިންނަށްވުރެން ބޮޑެތި މީހުން، އެކުދިން ތިބޭ ތަންތާގަ އެކުދިންގެ އުނި ކަންތައްތަކުގެ ވާހަކަ ދައްކާ، އެކުދިންނަށް ނުކުރެވޭ ކަންތައްތަކުގެ ވާހަކަ ދެއްކުން އެއްގޮތަކަށް ވެސް އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއީ އޯޓިޒަމް ހުންނަ ކުއްޖެކޭ ކިޔާފަ އޭނައަށް އެކަންތައްތައް ދޭހަ ނުވާނީކީ ވެސް ނޫން. ހުރިހާ ކުދިންނަކީ ކަންތައްތައް ދޭހަ ނުވާނެ ކުދިންނެއް ނޫން. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އެއީ ހަމަ ސްކޫލް މާހައުލެއް ނޫން، ހަމަ މުޖްތަމަޢުގެ ތެރޭގަ ވެސް ކޮށްގެން ވާނެ ކަންތައްތަކެއް ނޫން. ހަމަ އެއާއެކީ ސްކޫލް މާހައުލާ އެކީގަ ދެން އަޅުގަނޑު މި ވާހަކަ ދެއްކެނީ އަޅުގަނޑު ހީވަނީ މުޖްތަމަޢުއާ އެއްކޮށް ސްކޫލް ކޮމިއުނިޓީއާ އެކީގަ، ބައެއް ފަހަރަށް އެކަލަ ކުއްޖެއްގެ ކުރިން ވެސް ދެންނެވި ގޮތަށް ހިތްހަމަނުޖެހުމެއް ފާޅު ކޮށްފާނެ އަޑު ގަދަކޮށް ހަޅޭއްލަވައިގެން ސްކޫލް ތެރޭގަ ވެސް. މިސާލަކަށް ބެލެނިވެރިން ކުދިން ބަލާ ވަންނަ ގަޑީގަ ކުއްޖަކު ރުޅިގަދަވެގެން އުޅޭ ހާލަތެއްގަ އެ ކުއްޖާޔާ ދިމާލަށް ހުރިހާ އެންމެން ވެގެން ބަލަން ގްރޫޕް ހަދާފަ ތިބުމުގެ ބަދަލުގަ އެކަހަލަ ކަންތައްތައް އެއީ އެހާ މިހާރު އެބަ އިނގޭ އެ ކުއްޖާ މި އުޅެނީ އޭނަ އަމިއްލަ ގަސްތުގަ ކުރާ ކަމެއް ނޫންކަން. އެހެންމަ އެކަހަލަ ކަންތައްތައް ވާނެޔޭ ވީހާވެސް ބޮޑަށް ދެނެގަންނަން މީނަ މިއުޅެނީ މިކަހަލަ ކަމެއް ވެގެނޭ، އެހެންމަ އަހަރެން ނުވާނެޔޭ މީނަޔާ ދިމާލަށް މިގޮތަށް ބަލަން ހުންނާކަށް. އެއީ އަދި އެންމެ ރަނގަޅު ގޮތެއް ނޫނޭ. ބައެއް ފަހަރަށް އެކަހަލަ ކަންތައް ވީމަ އެ ކުއްޖާޔަށް އެކަހަލަ މަންޒަރު ފެނުނީމަ އެ ހިތްހަމަނުޖެހުން އިތުރަށް ބޮޑުވާ ގޮތްވެސް ވޭ. އެ ކުއްޖެއްގެ އެ ބިހޭވިއަރ ކަހަލަ އެއްޗިއްސަށް ބަލާ ކަމަށް ވަންޏާ. އެހެންމަ ވީހާވެސް ވަރަކުން މިކަހަލަ ކަންތައްތައް ދޫކޮށްލުން، މިނިމައިޒް ކުރުން އެއީ. ތެންކް ޔޫ. ޑޮކްޓަރ އިސްމާލް، އެބައިންތޯ ވަރަށް ގިނަ ބެލެނިވެރިންނާ ދިމާވާނެ ދެއްތޯ؟ އެހެންމަ އެވްރީޑޭ ދަންނަވާލަން އެބައޮތްތޯ ޕޭރެންޓުންނާ ކުދިންނަށް އަޅުގަނޑުމެން މި ޝާމިލް މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތައް؟ If they had a choice, އެމީހުންގެ ޠަބީޢީ އެހުރި ކަންތައްތައް، if they had a choice, they wouldn't want to keep it with them. އިނގޭތަ؟ އެހެންމަ އެ ޠަބީޢީ ގޮތުން އެހުރި ސިފަތަކަކީ އަސްލުގަ އެމީހުންގެ އިޚްތިޔާރުގެ ބޭރުގަ އޮތް ކަމަކަށް ވާއިރު، އަޅުގަނޑުމެން މި ކޮންބައެއްތޯ ވަކި ގޮތަކަށް ކަންތައް ކުރަން ނިންމަން. އެހެންމަ އަޅުމެންގެ މުޖުތަމަޢުގަ ޠަބީޢީ ގޮތުން ތަފާތު ބައެއް ތިބެއްޖެ، އަޅުމެން އެ ޖެހެނީ ބަލައިގަންނަން. އެހެންމަ އަޅުމެންގެ އޮތް ހައްގެއް ނޫން އެއީކީއެއް ތަފާތު ވީމަ، އެ ތަފާތުތައް ބަލައި ނުގަނެ އެކަހެރި ކުރުން އެއީ. އަޅުމެންގެ އަތުގަ ބާރެއް ނޫން އެއީކީ. އެހެންމަ މީގަ ކޮންމެ PWD އަކީ ވެސް، ދެން އަޅުން ނުދަންނަވާނަން ވަކި އޯޓިޒަމް އެކޭ. ހަމަ ހުރިހާ PWD އަކީ ވެސް އަޅުމެންގެ ސޮސައިޓީގެ ހަމަ ޝާމިލް ބައެއް ގޮތުގަ އަޅުމެން ހަމަ ބަލައިގަނެ، އެމީހުންނަށް އެ އެހީތެރިކަން ފޯރުކޮށްދޭން އަޅުގަނޑުމެންގެ ހަމަ ފަރުދީ ޒިންމާއެއް ގޮތުގަ ހަމަ ކޮންމެ މީހަކު ވެސް ހަމަ ނަގަންޖެހޭ. މިސާލަކަށް އަޅުމެން ބަލަމާ ހިނގާ، އަޅުން ދޭނެ ވަރަށް ރަނގަޅު މިސާލެއް. މި މިސާލަކީ އަޅުން ވަރަށް ގިނަ ހަމަ ފޯރަމްސްތަކުގަ ނަގާ މިސާލެއް. ބައްޕަޔަކު ކުއްޖަކު ގޮވައިގެން ދިޔައީ މިސްކިތަށް. އެކަމް އެ ކުއްޖާއަކީ ހިމޭނުން ހުރެވޭ ކުއްޖެއް ނޫން. އޭނަ އަޑުއަޑު ވެސް ލައްވާ. އޭނަ ގުރުއާން މުދިމު ކިޔަވަމުން ދިޔައިރުގަ ފަހަތުގަ ހަމަ ރާގާ އެއްކޮށް ހަމަ އަދި މުދިމަށްވުރެ ވެސް ރީތިކޮށް ކަންނޭނގެ ކިޔެވީ ވެސް. އިނގޭތަ؟ އެކަމަކު ވެސް މި ބައްޕަ އެބަ ޖެހޭ ދަރިފުޅު ގޮވައިގެން މިސްކިތަށް ދާން. އިނގޭތަ؟ ދެން ބައްޕަ މި ހަދާ ގޮތަކީ އެންމެ ފަހަތަށް ދެވޭތޯ ބަލަނީ. އެކަމު އުސޫލެއްގެ ގޮތުން ބައްޕަވެސް ބޭނުން ވާނެ ދެއްތޯ ހަމަ އެންމެ ހަމަ ރަނގަޅު ހިސާބެއްގަ ސަފުގަ ހުރެވޭތޯ ބެލުން. އެހެންނަމަވެސް ބައްޕަ މި ހަދާ ތަންކޮޅެއް ފަހަތުގަ މި ހުންނައިރުގަ މިކަހަލަ ކަންތައް ދިމާވެގެން އެއްފަހަރަކު މިސްކިތަށް އެ ކުއްޖާ ގޮވައިގެން އައިސްގެން ނުވާނެ. އިނގޭތޯ؟ ހަމަ ގްރޫޕެއް މިސްކިތް ތެރެއިން މި ޖަދަލު ކުރެވުނީ ބައްޕަޔަށް. ދެން އަޅުގަނޑުގެ ވާހަކަޔަކީ އެ ފަރާތްތަކަށް އޮތް ހައްގެއް ނޫނޭ އެއީކީ އެ ކުއްޖާ މިސްކިތަށް ނުގެންނާން ބުނުމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބާރަށް ނުކިޔަވާތޯ އެއްޗެހި ނަމާދަށް ތިބޭއިރުގަ. ހަމަ ވައިއަޑުން ބާރަށް ކިޔަވާ ދެއްތޯ. މި ކުއްޖާގެ އަޑާ އެއްކޮށް ނިކުތިއްޔާ ކޮބާތޯ މައްސަލަޔަކީ؟ އެހެން މީހަކަށް އޮޅޭ ކަހަލަ ހާލަތެއް ނޫން ދެއްތޯ. މުދިމު ބާރަށް ކިޔެވުމަށް އެދެނީ ކީއްވެގެން މީނައަށް ނުކިޔެވޭންވީ؟ އާންމުކޮށް އަޅުމެން ކުރާ ކަމެއް ނޫން. އެކަމު މި ކުއްޖާގެ އެ ޠަބީޢީ ގޮތުން ހުރި ކަމެއް އަޅުމެން ބަލައިގަތީމަ މި ހިސާބަށް މައްސަލަ ނިމުނީ ދެއްތޯ. ފިހާރައެއްގެ ތެރެއިން ޗޮކްލެޓެއް ފެނިގެން ކުއްޖަކު ވެއްޓިގެން ހަމަ މަންމަ ޗޮކްލެޓް ކާ. އެކަމު އެ ދުވަހަކީ އޭނަ ޗޮކްލެޓް ދެވެން އޮތް ދުވަހެއް ނޫން މަންމަޔަކަށް. އެހެން މަންމަ ނިންމީ، ދެން މަންމަގެ ހުންނަ ކޮންސިސްޓެންސީ ދެއްތޯ އެ ދެން ރިމޯޓެއް ނުލިބޭނެ، މިއަދު ޗޮކްލެޓެއް ނުލިބޭނެ، ދެން ނުލިބޭނެ މާމަ ބުންޏަސް، ބައްޕަ ބުންޏަސް، ކާފަ ބުންޏަސް. އެ ނުލިބޭ ދުވަހެއްގަ، އެކަހަލަ ދުވަހެއްގަ ފިހާރައިގެ ތެރެއިން ޓެންޓްރަމެއް ނޫނިޔާ ބިހޭވިއަރ ޝޯ ކޮށްލީމަ ދެން ތިބި މީހުން އައިސް ތިހެން ހަދާކަށް ނުވާނެ ދެއްތޯ. އެ ކުއްޖާ ކޮޅަށް ނަގަން އުޅެ މަންމައަށް ލަފާދީ، މަންމައަށް އެނގޭނީ ދަރިފުޅު ގެންގުޅޭނެ ގޮތް. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އެހެން މީހެއްގެ ދަރިޔަކު ގެންގުޅޭކަށެއް ދެއްތޯ. އަޅުމެން ނުޖެހޭނެ ލަފާދޭކަށް. އަޅުމެން އެތަން ބަލަން ތިބޭނެ ވެސް ކަމެއް ނެތް. މީ ޑްރާމާއެއް ނޫން ދެއްތޯ މީކީ. އެހެން މީ މީހަކަށް ދިމާވެގެން އުޅޭ ހާދިސާއެއް. އެކަން ސޮލިއުޝަންއަކަށް ގެނެސްދޭކަށް މަސައްކަތް ކުރާކަށް ނުޖެހޭ. މަންމައަށް އެނގޭނެ، ނޫނީ ބައްޕައަށް އެނގޭނެ އެކަން ސޮލިއުޝަންއަކަށް ގެންނަން. އަޅުމެން ކޮށްދޭންވީ ކަމަކީ އާއިލާގެ ތެރޭގަ މިކަހަލަ ކަމެއް ދިމާވެ އުޅޭ ކަމުގަ ވެއްޖިޔާމު، މަންމަޔާ ބައްޕަޔާ އަޅުން ކުއްޖާ ބަލާލާނަމޭ ދާށޭ ކޮފީއެއް ބޯލައިގެން އަންނަން. އެ ރެޕްރީވް ޕޭރެންޓުންނަށް ދޭންވީ. އިނގޭތަ؟ އަޅުމެންނަށް ކޮށްދޭ ކަމަކީ. އަޅުން ދަރިފުޅު ބަލަހައްޓާލާނެ މިއަދު އަޅުން ދަރިފުޅާ އެއްކޮށް މިއަދު ދާނެ ޕާކަށް. ކިހިނެއް ހަދަން ޖެހެނީ ކިޔާ ކުޑަކޮށް މައުލޫމާތު އޮޅުން ފިލުވާލާފަ، އެ ދަރިފުޅު ބަލަހައްޓާލަ ދިނީމަ، ޕޭރެންޓުންނަށް އެ ލިބޭ ހުސްވަގުތުގަ އެމީހުންނަށް އެމީހުންގެ އަމިއްލަ ކަންތައްތަކާ އުޅެވޭނެ. އަސްލުގަ ޕީޑަބްލިއުޑީއަކާ އެއްކޮށް އުޅޭ މަންމަޔަކަށޭ، ނޫނީ ބައްޕަޔަކަށޭ، އެމީހުން އަމިއްލަ ކެއާއަކަށް ޓައިމެއް ނުލިބޭނެ. ހޮސްޕިޓަލަށް ދާން ޖެހޭ ވަގުތު ދަރިފުޅު ހަވާލު ކުރާނެ މީހަކު ނެތިއްޔާމު ކިހިނެއްތޯ ހަދާނީ؟ ނޫނިއްޔާމު އެ މައިމީހާގެ މައިމީހާ ކަމެއް ވެގެން އަޅާލަން ޖެހޭ ވަގުތު ހޮސްޕިޓަލްގަ މަޑުކޮށްލަން ޖެހޭ ކިހިނެއްތޯ ހަދާނީ؟ އެހެންމަ އަޅުމެން މުޖްތަމަޢުގަ އަޅުމެން ވާންވީ އަޅުމެން މިކަންތައް ވިސްނޭ ބަޔަކަށް. އަޅުމެންގެ އެހީތެރިކަން އެހެން މީހުންނަށް ފޯރުކޮށްދޭ ބަޔަކަށް. އަޅުމެންގެ ހުރި ސްޓްރިކްޓްނަސް ކުޑަކޮށް ދުއްވާލާފަ ބަލައިގަންނަ ބަޔަކަށް. އަދި މި ހަމަ ބެލެނިވެރިޔަކަށް ވަރަށްވެސް މުހިއްމު އެހީތެރިކަމުގެ ވާހަކަ ތި ފާހަގަކޮށްލެވީ އިނގޭތޯ ޑޮކްޓަރ އިސްމާލް. އެހެން ބެލެނިވެރިންގެ ނަޒަރަކުން އަޅުގަނޑު އަދި އެންމެ ފަހު ސުވާލު ކޮށްލާނަން އަނެއް ސައިކޮލޮޖިސްޓާ އިނގޭތޯ. ޝަހޫ، ސައިކޮލޮޖިސްޓެއްގެ ނަޒަރުގަ ކުއްޖާގެ ފަރާތުން އޯޓިޒަމް ނުވަތަ ޑިވެލޮޕްމަންޓްގެ އެހެން ޑިލޭ ފެނިއްޖިއްޔާ ވެސް ނަފްސާނީ ގޮތުން ބެލެނިވެރިންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނީ ކިހިނެއްބާ؟ އާދެ، މި ފުރަތަމަ ވެސް އަޅުގަނޑުމެން ކައިރިއަށް މި ލަސްތަކެއް އައިސްގެން މި އަންނަ އިރުގަވެސް ބެލެނިވެރިން މިތިބެނީ ފުދޭވަރަކަށް ބޮޑަށް ހާސްވެފަ. އެއީ އެއްކަލަ މި ބައެއް ބެލެނިވެރިން ހަމަ އެކަލަ ކޮން ޑައިގްނޯސިސްއެއް ހެއްޔޭ އަންނާނީ. އެގޮތަށް ވެސް ހަމަ ފުރަތަމަ ކޮންސަލްޓޭޝަންގަ ވެސް އެބަ ސުވާލު ކުރައްވާ. މި ބައެއްފަހަރަށް އަސްލު އޯޓިޒަމްގެ ޑައިގްނޯސިސްއެއް ނޫނީ އެހެން ސްޕެސިފިކް ޑައިގްނޯސިސްއެއް ދެން ތަންކޮޅެއް އެހާ އަވަސް އުމުރެއްގަ އަޅުގަނޑުމެންނަށް އުނދަގޫވެގެން ވެސް ދޭ. އެހެންމަ އާއްމުކޮށް އެއްކަލަ ޑިވެލޮޕްމެންޓަލް ޑިލޭއެއް ވިޔަސް މި އެކަންތައްތައް އެބަ ފާހަގަ ކުރެވިގެންދޭ. އެކަމް އޯޓިޒަމްގެ ވަކި ވަރަށް ހާއްސަ ސިފަތައް މިސާލަކަށް މާ ގިނައިން ރެޕިޓިޓިވް ބިހޭވިއާސް ފާހަގަ ކޮށްފަ ކުރެވޭ ނަމަ، އަދި އޭގެ އިތުރުން ވާހަކަ ދެއްކުމަށް މީހުންނާ ގުޅިގެން އުޅުމުގަ މާ ބޮޑެތި ލަސްތަކެއް ވާނަމަ، އޭތި ފުދޭވަރަކަށް އަވަހަށް ހަމަ އައިޑެންޓިފައި ކުރެވިގެންދޭ. މި ވަރަށް އާލީ އޭޖްގަ ހަމަ ޑައިގްނޯސިސް ދެވިގެން އެބަދޭ. އެސެސްމެންޓް ވެސް ހަމަ ވަރަށް އާލީ ސްޓޭޖްގަ ހެދޭ އެސެސްމެންޓް ވެސް އެބަ ހުރޭ. އެކަމް އަޅުގަނޑުމެންނަށް ވެސް އެއްކަލަ އުނދަގޫ މަރުހަލާއެއް އެއީ ބެލެނިވެރިން ކައިރީގަ މިހާރު މި އޯޓިޒަމްގެ ސިފަތައް މި ފެތިފައޭ މިހިރީ މި ކެޓަގަރީތަކަށް. އެހެންމަ މި އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ހަމަ މި އެބޭފުޅުންގެ ނަފްސާނީ މި ދުޅަހެޔޮކަމަށް ވިސްނާފަ އެއްކަލަ މި މަސައްކަތް ކުރަނީ އެވަގުތަކަށް މިހާރު އެވަގުތަށް ފުރަތަމަ ބޭނުންވާ މައުލޫމާތު ދެވޭތޯ. މިސާލަކަށް މި ޑައިގްނޯސިސް އައީމަ ދެންވާނެ ގޮތުގެ ބަދަލުގަ މިހާރު ދެން ހަދަންވީ ގޮތް ކުރިއަށް ދާންވީ ކިހިނެއްތޯ؟ އެހެންމަ ދެވޭނެ އިތުރު ފަރުވާތަކަކީ ކޮބާތޯ؟ އަދި އޭގެ އިތުރުން އެ ކޮންމެ ކުއްޖެއްގެ ވެސް ހުންނާނެ މި ޑިލޭތަކެއް ހުރިކަމުގަ ވިޔަސް ފާހަގަކުރެވޭ ރަނގަޅު ކަންތައްތަކެއް ވެސް، ޕޮޒިޓިވް ކަންތައްތަކެއް ވެސް. އެހެންމަ އެ ކަންތައްތައް ވެސް މި ކުދިންގެ ފަރާތުން މިވެނި ކަމެއް އެބަ ފާހަގަ ކުރެވެޔޭ. އެގޮތަށް އެއްކަލަ ބެލެނިވެރިންނަށް ވެސް އެއީ ސްޓްރޯންގް ޕޮއިންޓެކޭ އަސްލު އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް މިހެން ފާހަގަ ވާތީވެ. އެހެންމަ ހަމަ އަދި އަޅުގަނޑުމެންގެ މި އިންޓަވެންޝަންއާ އެއްކޮށް ހިނގާށޭ ކުރިއަށް ދާން. އޭރަށް އަދި މިއަށްވުރެން އަދި ފަސޭހަވެގެން ހިނގައިދާނެ. އެހެންމަ މި ޑައިގްނޯސިސްއެއް ނޫނޭ މުހިންމީކީއެއް. އަޅުގަނޑުމެންނަށް މުހިންމީ މި އަންނަ ސިމްޕްޓަމްސްތައް މެނޭޖްކޮށް، އެ އަމިއްލައަށް ދިރިއުޅުމުގަ ކުރެވިދާނެ ހުނަރުތަކެއް ދަސްކޮށްދިނުމޭ. މިއޭ އަޅުގަނޑުމެންގެ ޓާގެޓަކަށް ހަދަންވީ. އެހެންމަ މި ހުރިހާ ބެލެނިވެރިން ވެސް މި މާ ބޮޑަށް ފުރަތަމަ ދުވަސްކޮޅު ހާސްވަންޏާ އެ މައްސަލައެއް ނޫނޭ. އެ ވަގުތު ނަގާނެޔޭ މީތި އެކްސެޕްޓް ކުރަން ވެސް. އެކަމަކު މިއާ އެއްކޮށް އަޅުގަނޑުމެން ހިނގާށޭ ކުރިއަށް ދެވެން ހުރި ކަންތައްތައް ކުރަމުން، ބެލެނިވެރިންނަށް ވެސް އެ ދެވެން ހުރި ސަޕޯޓްތައް ދެމުން ހަމަ އެހެން މި އޯޓިޒަމް ކުދިން ގެންގުޅޭ އެހެން ބެލެނިވެރިންނާ ވެސް ވާހަކަ ދައްކާލާ އިރަށް ވެސް އެ ބޭފުޅުންގެ ހިޔާލުތައް ލިބުނީމަ ވެސް ކުޑަކޮށް ފަސޭހަވެގެން ދާނެޔޭ މި އަލަށް މިކަހަލަ މި އެއްޗެއް އަޑު އިވޭ ބެލެނިވެރިޔަކަށް ކުރިމަތިލާން ދެއްތޯ. ދެން މި އަބަދުވެސް އެއްކަލަ މި އިންޓަވެންޝަންއާ އޭގެ އިތުރުން ބެލެނިވެރިން ތަމްރީނުކޮށް ގޭގަ ކުރެވިދާނެ ކުދިކުދި ކަންތައްތައް ހަމަ މި ބޮޑަށް އެއްކަލަ އިންޓަވެންޝަންއަށް ޑިޕެންޑް ނުވިޔަސް ބެލެނިވެރިންނަށް ވެސް ކުރެވިދާނެ ކަންތައްތައް އެބަ ހުއްޓޭ. އެހެންމަ ހިނގާށޭ އަޅުގަނޑުމެން މި ކަންތައްތައް ހަމަ ގޭގަ ވެސް ކުރަމުން ގެންދަން. މި ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް މި ޑައިގްނޯސިސްއެއް ނޫނޭ، މި ހުނަރުތަކާ އެއްކޮށް މި ސްކިލްސްތައް މެނޭޖް ކުރުމޭ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. ތެންކް ޔޫ އިނގޭތޯ. އަޅުގަނޑުމެން މިހާރު ދެން މި ޕެނަލް ޑިސްކަޝަން ނިންމާލަން ވެސް މި ކައިރިވީ. އާދެ، މި ނަފްސާނީ ހެލްޕްލައިނެއް އެބަ އިންނެ ދެއްތޯ މިނިސްޓްރީ އޮފް ހެލްތުން މެނޭޖް ކުރާ. އެހެންމަ މި ބެލެނިވެރިންނަށް ވެސް ހަމަ އެކްސެސް ކުރެވޭނެ މި ނަންބަރަށް. އަޅުގަނޑުމެން ހަމަ ވަރަށް އެންކަރޭޖް ކުރަން މި 1677އަށް ފޯން ކުރައްވަން އިނގޭތޯ. ހަމަ މި ސައިކޮލޮޖިސްޓުންނާ މެންޓަލް ހެލްތް، މި ކްރައިސިސް އިންޓަވެންޝަންގެ ތަމްރީން ލިބިތިބި ބޭފުޅުން ހެލްޕްލައިން މެނޭޖް ކުރައްވާނީ. އަދި ތިބޭފުޅުންނަށް އަދި އެހެން ދާންވީ އެހެން ދިމަދިމާލަށް ވެސް ގައިޑެންސް ވެސް ދެއްވާނެ. އެހެންވެ މި ވަރަށް އެންކަރޭޖް ކުރަން އިނގޭތޯ 1677އަށް ތިބޭފުޅުން ގުޅުއްވަން، ބެލެނިވެރިން ވެސް އަދި އެހެން ފަރާތްތަކަށް ވެސް. ދެން އަނެއް ތެންކް ޔޫ އިނގޭތޯ. އަޅުގަނޑު ބަލާލަން ތިބޭފުޅުންގެ އަގުހުރި މި ޕޮއިންޓްސްކޮޅު ކޮންމެސް ވަރަކަށް ހަމަ ނުކުތާތަކެއް ފާހަގަ ކުރެވޭތޯ. ފެށިއިރު އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ ޑިވެލޮޕްމަންޓް ޓްރެކިންގެ މުހިއްމުކަމުގެ ވާހަކަ. އަދި އޭގެން އަޅުގަނޑުމެންނަށް ފަސޭހަވޭ އަރލީކޮށް މި ޓައިމްލީކޮށް ރެކޮގްނައިޒް ކުރަން. ފާހަގަ ވީމޭ، ސައިންސްތައް ފާހަގަ ވީމޭ، ދެން އެއާ ވިދިގެން ކުދިންނަށް އަރލީ އިންޓަވެންޝަން މި ދެވެނީ. ދެން ބެލެނިވެރިންނަށް ކުރެވޭނެ ކަންތައްތައް ތެރޭގަ ފާހަގަކޮށްލެވުނީ ރޫޓީން ބިހޭވިއަ މޮޑިފިކޭޝަން ވަރަށް މުހިއްމޭ، ކުދިންނަށް ވަކި ކަހަލަ ސްޓްރަކްޗަރއެއް ވަރަށް މުހިއްމުވޭ. ދެން ކުއްޖާގެ ޔުނީކް ޓެލެންޓް ފާހަގަކުރެއްވި. ކުދިންގެ ވަރަށް ހުނަރު ހުރޭ، އެ ހުނަރު ތަރައްގީކޮށް ޑިވެލޮޕް ކުރަން ވަރަށް ފުރުސަތު ދޭންޖެހޭ. އަދި ޑޮކްޓަރ އިސްމާއިލް ފާހަގަކުރެއްވި އެކި ކަހަލަ ތެރަޕީއަށް ދާއިރުގަ އެ ކުއްޖާޔަށް މި ކޯޑިނޭޓެޑްކޮށް އެ ދޭންވާ ސްޕެޝަލައިޒް ސަޕޯޓް ދިނުން. އެތަނުން އެކަލަ ދޭ ތެރަޕީއާ ނޫނީ އެ ދޭ މި ފޯކަސްޑް އެޓެންޝަންއާ ތަފާތުވޭ ދެން އިންނަ ސަރވިސްއާ. އެހެންމަ އެކަ ބެލެނިވެރިޔާއަކީ ހުރިހާ ތަނަކަށް ލިންކްވާ ބަޔަކަށް ވެގެންދޭ. އެހެންވީމަ ހުރިހާ ތަނަކުން ކޯޑިނޭޓެޑް ސަޕޯޓް ވަރަށް މުހިއްމުވޭ. މީގެ އިތުރުން ހަމަ ކެއާ ގިވަރޔާ އާއިލާގެ ހާއްސަކޮށް މަންމަ ކަހަލަ އެކަމުގަ ލީޑްކޮށް އުޅުއްވާ ބޭފުޅާއަށް އަމިއްލަ ބޭނުންވާ އެކި ކަހަލަ ސަޕޯޓް ވަރަށް ޕްރެކްޓިކަލް ކަންތަކުގެ ވާހަކަ ފާހަގަކޮށްލައްވާ. މިސާލަކަށް އަނެއް ކުއްޖާ މި ބެލުމަށްޓަކާ ހަމަ އެހެން މީހަކު ދެގަޑިއިރު ހޭދަކޮށްލައިފިޔާމުން މަންމައަށް ގޮއްސަ އެ ދުވަހު ބޭނުންވާ އެއްޗެއް ގަނެލަން ވެސް ފަސޭހަވޭ. އާއްމުންގެ ތެރެއިން އަޅުމެންނަށް ބޭނުންވާ އެކި ކަހަލަ މި އެކްސެޕްޓަންސްގެ ވާހަކަ ދައްކަވައިފި، މިސްކިތެއް ވިޔަސް އަދި ފިހާރައެއް ވިޔަސް. އަދި އޭގެ އިތުރުން އަޅުމެން ޝާމިލް ސޮސައިޓީއަށް ބިނާކުރުމަށްޓަކާ އެންމެންނަކީ ވެސް އެކަކު އަނެކަކު ބަލާގަންނަ، ތަފާތުތައް ބަލާގަންނަ ބަޔަކަށް ވުން ފާހަގަކޮށްލައިފި. އަދި ނިންމާލުމުން ދެންމެ ފާހަގަކުރެވުނީ ބެލެނިވެރިންނަށް އެ ދިމާވާ ނަފްސާނީ އެ ބުރަކަމުން ސަލާމަތްވުމަށްޓަކާ ހަމަ ކޮމިއުނިކޭޝަންއާ އެކި ފަރާތްތަކުން އެހީ ހޯދުމާ އަދި މަޑުމަޑުން މިއަށް އެޖަސްޓް ވުމުގެ މުހިއްމުކަން. ދެން އަޅުން މީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިކަހަލަ ރޯލެއްގަވެސް ހަމަ ކެނޑިނޭޅި މަސައްކަތްކުރާ ހުރިހާ ބެލެނިވެރިންނަށް ވަރަށް ބޮޑަށް ހަމަ ހިތްވަރުލާދޭން ބޭނުން. އަދި މި ހިދްމަތުގަ އުޅުއްވާ ތިބޭފުޅުން ކަހަލަ އެކި ކަހަލަ ހިދުމަތްތެރިންނަށް ވެސް އަޅުންމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މި ހަމަ މި މެސެޖާއެކީ ހަމަ ވަކިވެލާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ލޮގް އައުޓް ވަނީ؟ ކޮންތާނގެ؟ މީ މަ އޭނި މަށާ ގެންގުޅޭ ސެޓަޕް މީ. ކާކު؟ އޭރު އެ ސޮރާ. އެ ކޮންތާ؟ ޔޫގެ ފްރެންޑް. ހަލޯ.